అమ్మా ఎవరా మందభాగ్యురాలు రాధా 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 తాలిమి భూమికి ఇడైనదాని వివేకమునల్ మదాల సంబోలినదాని శీలమున పుట్టిన ఇంటికి మెట్టినింటికి మేలు ఘటిల్చుదాని నన్ను మిల్చిన భక్తి భజిల్చుదాని ఇల్లాలిని చంపి వైద్యుతి నిరాదర నల్పను దుర్విషగోన రాధా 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 ఏమండి ఓర్చుకోనండి ఓర్చుకోనండి ఈమె రాధయ్య ఇంకెక్కడ ఓర్పు చింతామని సర్వము నాశనమైపోయినది నా రాధ ఎలా పడి ఉన్నదో చూసావా దిక్కులేక ఈమె రాధయ్య మహాసాధ్వి అండి అవును చింతామని ఇట్టి ఇల్లాలకి ఇట్లి మరణం ఎట్లు సంప్రాప్తమైనదో కదా ఏమండి ఒంటిగా ఈ శవజాగరణ చేయలేనండి నన్ను విడిచి వెళ్ళవలదని ఎంత చెప్పినా కాళ్ళ వేళ్ళ పడి బ్రతిమిలాడి నా వినిపించుకొనక రాక్షసుడనై గొంతు నులిమి పారవేసి వచ్చాను చింతామణి నా రాధ చింతామణి నా రాధ ఏమి ఇల్లాలండి మహాసాధ్వి అది సరే కాదు ఇల్లాల నుండిగా శవజాగారము చేయమని విడిచి వచ్చుటకు మీకు మనసెట్లొప్పినది ఆమె దుర్మరణం వలన మీకు సంప్రాప్తముకు ఘోర పాతకము నుండి ఎన్ని జన్మలెత్తినను మీరు తీర్చుకొనగలరండి ఎన్ని జన్మలెత్తినను మీరు తీర్చుకొనగలరు అవును అక్రమమే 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 ముమ్మాటికి అక్రమమే కానీ ఇందు నా దోషమంతగా లేదు చింతామణి నీ ఎందలి అనురాగం అన్యాలోచన లేకుండా చేసి ఈ విధముగా నన్ను ఈడ్చుకొని వచ్చినది కానీ నా ఎందు లోపమేమీ లేదు చింతామణి అవును చింతామణి మీరు పండితులు కదా ఈ ఎంగిలిగూటిపై మీకింతటి అనురాగము కూడిన ఎంగిలి కూడా చుట్టివా చింతామణి ఎన్నడూ లేని దీని నోటి గుండా నేటి విపరీత వాక్కులు వినవచ్చుతున్నవేమి ఎందుకిలా నన్ను చిత్రవద చేస్తావు చింతామణి ఎందుకిలా నన్ను చిత్రవద చేస్తావు చింతామణి అయ్యయ్యో తన సాని పట్ల ప్రతి విటునికి ఇదే ఊహ ఆ ఊహయే మీ కన్నులను కూడా కప్పివేస్తుంది ఆ దుర్వ్యామోహమే మీ కన్నులను కప్పివేస్తుంది అంతేకాని అంతకుమించి ఆధిక్యం నా యందలి ఏమీనూ లేదు మహాభాగా నీ అభిప్రాయం నాకు బోధపడలేదు కానీ నీవు ఎల్లవేసినటువంటి దావని నా ఊహ అవును చింతామణి నీవు ఎల్లవేసేటువంటి దానివి కావు అని నా నమ్మకము విశ్వాసము వారికి ఇదే ఊహ ఆ వ్యామోహమే మీ కన్నులను కప్పివేసినది అంతేకాని అంతకు మించి ఆధిక్యము నా యొద్ద ఏమీనూ లేదు ఉంది ఏమిటది ఎంతో ఉన్నది
జగన్మోహనకరమైన నీ సౌందర్యమే. రా ఎంత సాహసానికి ఒడికట్టారండి. మీరు పండితులు కదా, ఇంత సాహసం చేయవచ్చునా? మీ తండ్రిగా నేను పొట్టన పెట్టుకున్నది ఈ సౌందర్యమేనా? అవును చింతామణి. మహాసాధ్వి, నీ భార్యను బలి తీసుకున్నది ఈ సౌందర్యమేనా? అట్లయినా మంచిది, నేను ఇప్పుడే వచ్చిన మీరిచ్చటనే ఉండండి. చింతామణి, చింతామణి. అవును, దాని పలుకులలో అసందర్భమేమున్నది? అయినా ఇప్పటికి నేను ఎన్నో వాళ్ళను చదివితి సమస్త శాస్త్రము, చదివి ఏమి ఫలము? తుదకిట్లు చెడు దారి బడి చదివి జనకుని ఇల్లాలిని కూడా తలుపుకోండి. అయ్యో జరుగబోనట్టి ఘోర పాతకము గల్పి పరమేశ్వర, ఏమిటి నాకు ఈ దుస్థితి? నానా నానా, నీవు సాక్షాత్తు పరబ్రహ్మ స్వరూపుడవే. నీకు తీరని ద్రోహము చేశాను నానా, నీకు తీరని ద్రోహము చేశాను నాన్న. నన్ను మన్నించు నాన్నా, ఈ పాపిని మన్నించు నాన్నా. రాధా, రాధా, పరమ సాధ్వీమనివే. ఎన్నడూ నేను చెప్పిన మాట కూడా జవదాటి ఎరుగవే రాధ. అటువంటి నిన్ను పోగొట్టుకున్న నేను ఎంత పాపినో. మరలా జన్మంటూ ఉంటే నీవే నాకు అర్ధాంగిగా ఉండాలి రాధ. ఈ పాపికి నిష్కృతి లేదు, ఈ పాపికి నిష్కృతి లేదు. సబ్రాహ్మణ వంశమున పుట్టి సర్వశాస్త్రములను అనుపోషణ బట్టి ఏమిటి నాకు ఈ దుస్థితి? పతనమైపోయాను, సర్వనాశనమైపోయాను. అయ్యో, ఇంతకంటే దురవస్థ ఇంకేమున్నది? ఇంతకంటే దురవస్థ ఇంకేమున్నది? పరమ విశుద్ధమై ప్రఖ్యాతి వడచిన కులమెల్ల నా చేత మలినమయ్యే. కనిపెంచి శ్రీమంతుగా నిలిచిన మహానుభావుడు తండ్రి జీవము విడిచే. నన్ను దైవముగా మదినౌమి సేవిల్చినాలి, నాకై గుండె వ్రీలి చచ్చే. కడు ప్రయాసము మీద గడించుకొని నచ్చి మర్యాద తుదబుట్టమాసిపోయే. ప్రాణధనముగా నిలిచి కాపాడుకున్న శీలము ఆ మూలకముగ శిథిలమయ్యే. సర్వ విధములనిట్లు భ్రష్టతనుగాంచి ఎత్తు నీ జీవితమును హరించువాడా.
రాధా రాధా ఈ పాపిని మన్నించు రాధా, ఈ పాపిని మన్నించు రాధా. జీవితమును భరించువాడా నాన్న, మరలా జన్మంటూ ఉంటే నీ కొడుకుగా పుట్టి నీ రుణము తెచ్చుకుంటాను నాన్న, నీ రుణము తెచ్చుకుంటాను నాన్న. ఏమిటి నాన్న, నాన్న నాకు ఇంకెవరున్నారు నాన్న దిక్కు? ఒంటరినైపోయాను నాన్న, పరమ భ్రష్టుడైపోయాను, పతనమైపోయాను. పరమేశ్వర పరమేశ్వర, నా పాపానికి నిష్కృతి లేదు, నా పాపానికి నిష్కృతి లేదు. నాకెవరున్నారు దిక్కు? బ్రతుకంత బాధగా కన్నీటి ధారగా ఈ జీవితాన్ని ఈడ్చవలసినదేనా? మాధవ, గోవింద, కేశవ, నారాయణ, బ్రతుకంత బాధగా అందాలు సృష్టించినావు, దయతో నీవు మరల నీ చేతితో నీవు తుడిచేవులే. అందాలు సృష్టించినావు, దయతో నీవు మరల నీ చేతితో నీవు తుడిచేవులే. దీపాలు నీవే ఎలిగిల్చినావే, గాఢాంధకారాన విడిచేవులే. కొండల్త ఆశాది ఆశ చేసి, కొండల్త ఆశాది ఆశ చేసి పాతాళలో కాన తోచే. బొమ్మను చేసి ప్రాణము పోసి ఆడేవు నీకి వేడుక. ఒకనాటి ఉద్యానవనము నేడు ఘనము, అది ఏ మరుభూమి గాలి మార్చేవులే. ఒకనాటి ఉద్యానవనము నేడు ఘనము, అది ఏ మరుభూమి గాలి మార్చేవులే. అనురాగ మధువు అందించి నీవు అలాహలత్వాల చేసేవులే. ఆనందనవుగా పయనించు వేళ, ఆనందనవుగా పయనించు వేళ శోకాల సముద్రాన ముంచే. బొమ్మను చేసి ప్రాణము పోసి ఆడేవు నీకి వేడుకాగారడి చేసి గుండెను కోసి నవ్వేవు ఈ
వింత సాలిక బొమ్మను చేసి ప్రాణము పోసి ఆ దేవునికి దివేడుక